절대로 생으로 먹으면 안 되는 생선 톱3 알려드립니다. 3위 민물장어. 보양식이라 방심하면 큰일 납니다. 간흡충, 폐흡충이 간과 폐, 심하면 뇌까지 파고듭니다. 2위 자연산 연어. 부드럽고 맛있지만 함장입니다. 내장 속엔 고래회충, 아니사키스가 득실, 위장을 뚫고 들어가 극심한 복통, 구토, 뇌출혈을 일으킵니다. 그리고 대망의 1위 겉보기엔 깨끗하지만 속은 다릅니다. 간과 담도에 기생충이 숨어들어 담과 암까지 이어질 수 있습니다. 정답이 궁금하다면 지금 화면을 2번 터치하세요.